హాయ్ అండి, ఈరోజు మన టాపిక్లో వచ్చేసి ఎల్లో సైడెడ్, ఎల్లో డామినేటెడ్, రెడ్ డామినేటెడ్ పైనాపిల్ కాన్యూర్స్ కాక్టైల్స్ హ్యాండ్ ఫీడింగ్ చిక్స్ అవైలబుల్గా ఉన్నాయండి మన ఏలూరులో. ఈ ట్రాన్స్పోర్ట్ ఫెసిలిటీ కూడా ఉందండి ఎవరికైనా కావాలంటే. ఇంకా ఏమన్నా బర్డ్స్ కావాలన్నా, బర్డ్స్ గురించి ఇన్ఫర్మేషన్స్ కావాలన్నా ఈ వీడియో కింద డిస్క్రిప్షన్లో మన వాట్సాప్ గ్రూప్ లింక్ ఉందండి. ఆ గ్రూప్లో జాయిన్ అయ్యి వాట్సాప్ కానీ కాల్ కానీ చేయొచ్చండి. మీకు ఏమైనా డౌట్స్ ఉంటే తెలుసుకోవచ్చు. ఈ వీడియో నచ్చితే లైక్ చేయండి. కొత్త వాళ్ళు ఎవరన్నా ఉంటే మన ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. థ్యాంక్ యూ అండి.